വളരെയേറെ സന്തോഷത്തോടു കൂടിയാണ് നിങ്ങളെയൊക്കെ ഇന്ന് ഞാൻ അഭിമുഖീകരിക്കുന്നത്. 1984 ഓഗസ്റ്റ് മാസം തുടങ്ങിയ ഒരു സൗഹൃദമാണ് നമ്മുടേത്. ഒരു കൂടപ്പിറപ്പിനെ പോലെ 4 വർഷക്കാലം കഴിഞ്ഞ നമ്മൾ അതിനുശേഷം ഇന്നത്തെ പോലെ മൊബൈലും സൈബർ സ്പേസ് ഒന്നും ഇല്ലാത്തൊരു കാലത്ത് പല വഴിത്താരകളിൽ ജീവിതത്തിൻ്റെ പല വഴിത്താരകളിലായി ആൾക്കാർ പിരിഞ്ഞ നേരത്ത് നമ്മൾ തമ്മിലുള്ള ഒരു ബന്ധമൊക്കെ വിട്ടുപോയിട്ടുണ്ടായിരുന്നു. പക്ഷേ എങ്കിൽ ആ ബന്ധം വീണ്ടെടുക്കുകയും കഴിഞ്ഞ ഒരു 2 ദശാബ്ദക്കാലങ്ങളായി നമ്മൾ ഇടയ്ക്കിടെ 1, 2, 3 വർഷം കഴിയുമ്പോൾ ഇതുപോലെ ഒത്തുചേരാറുണ്ട്. അതിൻ്റെ ഭാഗമായിട്ട് കഴിഞ്ഞ 2023 ബാംഗ്ലൂരിൽ ചേർന്ന ഒത്തുചേരലിൻ്റെ ഭാഗമായി അന്ന് തീരുമാനിച്ചതാണ് അടുത്ത തവണ നമുക്ക് കണ്ണൂരിൽ ഒരു ഒത്തുചേരൽ നടത്തണമെന്ന്. അതിൻ്റെ ഭാഗമായി വിപുലമായ ഒരുക്കങ്ങളാണ് നമ്മളിവിടെ ഒരുക്കിയത്. പക്ഷേ നമുക്ക് അനുകൂലമായ ഒരു കാലാവസ്ഥയല്ല ഇവിടെ ഉള്ളത് എന്നുള്ളത് നമ്മുടെ പരിപാടിയിൽ ഒരു ചെറിയ താളപ്പിഴകൾ ഉണ്ടാക്കിയിട്ടുണ്ടെങ്കിലും ഇനി അങ്ങോട്ടുള്ള സമയത്ത് നമ്മളത് വീണ്ടെടുക്കും. ഇവിടെ എത്തിച്ചേർന്നിട്ടുള്ള നമ്മുടെ പാൽ സംഘങ്ങൾക്കും എല്ലാ ചങ്ങാതിമാർക്കും അവരുടെ ബന്ധുക്കൾക്കും കൂട്ടുകാർക്കും കണ്ണൂരിൻ്റെ നാടൻ പാട്ടിൻ്റെയും നാടൻ പെരുമയുടെയും ചടുല നൃത്തത്തിൻ്റെയൊക്കെ നാടായ കണ്ണൂരിലേക്ക് എല്ലാവരെയും സ്വാഗതം ചെയ്യുന്നു. നന്ദി. ശ്രീരാഗമോ തേടുന്നു നീ
சந்தன வெயில இவள் மன்மத புயல அடடா பூவின் மாநாடா அழகுக்கு இவள் தான் தாய் நாடா சிறகுന്ന விருதல் பூந்தல் எங்க சூரிய நிலவா ஆனது மங்கு என் மனமெங்கு போனது எங்க மன்மதனே உன்னதி எங்கே கண்ணுக்கு தொட்டால் சந்தன கொட்டு வெட்டுக்கு தொட்டால் குங்குமப்பட்டு புன்னகை பட்டால் மல்லிகை மட்டு பார்த்தால் பருவம் மூச்சு மட்டும் காலடி ஓசையில் கம்பன தேடு அம்மம்மா பிக்காசோவின் ஓவியம் உண்டு வித்தோவான் சிம்மணி உண்டு பெண்ணாய் மாறியதோ அந்த புறத்து மகராணி அந்த புறத்து மகராணி அழகையில அவளி பழகு ஸ்டைல சந்தன வெயில இவள் மன்மத புயல அடடா பூவின் மாநாடா அழகுக்கு இவள் தான் தாய் நாடா மின்னது அடித்தது என்ன பாகங்கள் என்ன குடிப்பது என்ன அழகில் என்னை வளர்த்தது என்ன இதயம் கொள்ளை போனதென்ன ரகசியமாகி வெளிளமயரிசு கனவுகள் எழுதி மனசுகள் படி கனவுகள் அடுக்கி காலையில் கலந்தே தினம் தினம் இவளை யோசித்தே வாலிப குருமுக ஜோடிகள் சொன்ன ஐயையோ பூக்கள் அவளை பார்த்து பார்த்து ஆட்டோகிராஃபை கேட்டு கேட்டு கைகள் நீட்டியதோ அந்த புறத்து மகராணி அந்த புறத்து மகராணி அழகியல அவள் இவளது ஸ்டைல சந்தன வெயில இவள் மன்மத புயல அடடா பூவின் மாநாடா அழகுக்கு இவள் தான் தாய் நாடா